హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్, మన ఇంట్లో వాడే ఇన్వర్టర్ అనేది పూర్తిగా పనిచేయడం జరుగుతుంది. కానీ ఈ యొక్క పవర్ బటన్ అనేది కొన్నిసార్లు స్ట్రక్ అవ్వడం వల్ల ఆఫ్ అవ్వకపోవడం గానీ, అలాగే ఆన్ అవ్వకపోవడం అనేది జరుగుతుంది ఫ్రెండ్స్. ఇలాంటి ప్రాబ్లమ్ వచ్చినప్పుడు మనం దాన్ని ఏ విధంగా చెక్ చేసి ఈ యొక్క బటన్‌ని అయితే మార్చుకోవాలో ఈ వీడియోలో అయితే తెలుసుకుందాం. చూడండి ఫ్రెండ్స్, దీనికి ఒకసారి బ్యాటరీ కనెక్షన్ అనేది కలిపినప్పుడు మనకి ఇన్వర్టర్ అనేది పూర్తిగా ఆన్ అవ్వడం జరుగుతుంది. అలాగే పవర్‌ను కూడా ఒకసారి ఆన్ చేసినట్లయితే మనకి మెయిన్స్ అనేది ఆన్ అవ్వడం జరుగుతుంది. అలాగే ఈ యొక్క బ్యాటరీ అయితే పనిచేయడం జరుగుతుంది ఫ్రెండ్స్. కానీ మనకి ఈ యొక్క పవర్ బటన్ అనేది పూర్తిగా స్ట్రక్ అవ్వడం వల్ల పూర్తిగా అయితే ఆఫ్ అవ్వడం లేదు. దీనివల్ల మనకి కొన్ని అత్యవసర సమయంలో చాలా ప్రాబ్లమ్స్ అయితే రావడం జరుగుతుంది ఫ్రెండ్స్. అలాంటప్పుడు దాన్ని ఏ విధంగా చెక్ చేసి ఈ యొక్క బటన్‌ని మనమైతే రిపేర్ చేసుకోవాలో ఫుల్ డీటెయిల్‌గా ఈ వీడియోలో అయితే తెలుసుకుందాం. ఫ్రెండ్స్, దీన్ని మనకి కస్టమర్ అయితే పూర్తిగా ఈ యొక్క ఇన్వర్టర్ అనేది ఆఫ్ అయితే అవ్వడం లేదని మన దగ్గరికి తేవడం జరిగింది. ఇప్పుడు దీన్ని ఓపెన్ చేసి ఈ యొక్క బటన్ అనేది మనం ఏ విధంగా మార్చుకోవాలో ఈ వీడియోలో అయితే తెలుసుకుందాం. దీన్ని ఓపెన్ చేసే ముందు ఈ యొక్క బ్యాటరీ కనెక్షన్, అలాగే ఈ యొక్క పవర్ కనెక్షన్ అనేది తప్పించి దీని యొక్క స్క్రూలు అనేవి ఓపెన్ అయితే చేసుకుందాం ఫ్రెండ్స్. వీడియో అనేది స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. అలాగైతే విషయం అనేది పూర్తిగా అర్థమవుతుంది. అలాగే ఇంకా మన ఛానల్‌ని ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. అలాగే బెల్ ఐకాన్‌ని యాక్టివేట్ చేసుకోండి. ఇలాంటి ఎలక్ట్రికల్ అండ్ ఎలక్ట్రానిక్స్ వీడియోస్ కోసం డైలీ మన ఛానల్‌ని ఫాలో అవ్వడానికి అయితే ట్రై చేయండి ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఈ విధంగా మొత్తం స్క్రూలన్నీ ఓపెన్ చేసిన తర్వాత పైన కవర్ అనేది మనకి బయటికి రావడం జరుగుతుంది. ఇక్కడ ఒకసారి గమనించినట్లయితే ఇది పూర్తిగా డస్ట్‌తో అయితే నిండి ఉంది ఫ్రెండ్స్. దీన్నైతే ముందుగా క్లీన్ అయితే చేద్దాం. చూడండి ఫ్రెండ్స్, క్లీన్ అనేది చేసిన తర్వాత ఈ యొక్క బటన్ అనేది ఏ విధంగా ఓపెన్ చేయాలో చూద్దాం ఫ్రెండ్స్. ఈ యొక్క బటన్‌ని మనం ఓపెన్ చేసినప్పుడు మనకి ఈ యొక్క ఫ్రేమ్ అనేది పూర్తిగా ఈ యొక్క బటన్‌ని అడ్డడం జరిగింది. అందువల్ల మనం ఖచ్చితంగా ఈ యొక్క ఫ్రంట్ ప్యానెల్ అనేది ఓపెన్ అయితే చేసుకోవాలి ఫ్రెండ్స్. ఈ యొక్క ఫ్రంట్ ప్యానెల్ అనేది ఓపెన్ చేయడానికి మనకి చుట్టూరా 5 స్క్రూలు అనేవి ఇవ్వడం జరిగింది. ఈ యొక్క 5 స్క్రూల్ని మనం ఓపెన్ చేసినట్లయితే పూర్తిగా ఈ యొక్క ఫ్రంట్ ప్యానెల్ అనేది బయటకైతే రావడం జరుగుతుంది ఫ్రెండ్స్. దీన్ని ముందుగా ఈ యొక్క స్క్రూలు అనేవి ఓపెన్ అయితే చేద్దాం. చూడండి ఫ్రెండ్స్, ఈ విధంగా ఫ్రంట్ ప్యానెల్ మనం ఓపెన్ చేసిన తర్వాత ఇక్కడ ఒకసారి గమనించినట్లయితే మనకి ఇక్కడ ఆన్ ఆఫ్ బటన్ అనేది ఇవ్వడం జరిగింది. దీన్ని ఓపెన్ చేయడానికి మనకి ఈ యొక్క బోర్డుకి అయితే 2 స్క్రూలు అనేవి ఇవ్వడం జరిగింది. స్క్రూ డ్రైవర్ సహాయంతో ఈ యొక్క 2 స్క్రూలని మనం ఓపెన్ చేసినట్లయితే ఈ యొక్క స్విచ్ అనేది పూర్తిగా బయటకైతే వస్తుంది ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఈ విధంగా మనం బటన్ అనేది ఓపెన్ చేసిన తర్వాత ఒకసారి గమనించినట్లయితే ఇది పూర్తిగా స్ట్రక్ అవ్వడం జరిగింది. మనం ఎక్కువ సార్లు ఆపరేట్ చేసినప్పుడు గానీ, లేదా పిల్లలు ఎవరైనా గట్టిగా ప్రెస్ చేసినప్పుడు ఈ యొక్క బటన్ అనేది స్ట్రక్ అవ్వడం జరుగుతుంది ఫ్రెండ్స్. అలాంటప్పుడు మనకి పూర్తిగా ఆఫ్ అనేది అవ్వడం జరుగుతుంది, లేదా పూర్తిగా ఆన్ అవ్వకపోవడం కూడా జరగవచ్చు ఫ్రెండ్స్. ఇప్పుడు దీని ప్లేస్‌లో మనం ఈ యొక్క కొత్త బటన్ అనేది ఏ విధంగా మార్చుకోవాలో చూద్దాం. చూడండి ఫ్రెండ్స్, మనకి ఈ విధంగా కొత్త బటన్ అనేది 6 పిన్నులతో అయితే రావడం జరుగుతుంది ఫ్రెండ్స్. ఇక్కడ ఒకసారి మనం గమనించినట్లయితే ఈ యొక్క బోర్డ్‌లో ఒకవైపు మార్కింగ్ అనేది ఇవ్వడం జరుగుతుంది. ఈ యొక్క మార్కింగ్ బట్టి మనం బటన్ అయితే వేసుకోవాలి ఫ్రెండ్స్. అలా కాకుండా రివర్స్ వేసినట్లయితే మనం ఇన్వర్టర్ అనేది ఆఫ్ చేసినప్పుడు ఆన్ అవ్వడం గానీ, అలాగే ఆన్ చేసినప్పుడు ఆఫ్ అవ్వడం గానీ జరుగుతుంది ఫ్రెండ్స్. ఇక్కడ మనం ఒకసారి బటన్‌ని కూడా గమనించినట్లయితే ఒకవైపు ఒక లైన్ అనేది ఇవ్వడం జరుగుతుంది. అలాగే రెండో వైపు ప్లెయిన్ అనేది ఇవ్వడం జరుగుతుంది ఫ్రెండ్స్. ఈ యొక్క లైన్ అనేది కరెక్ట్‌గా ఈ యొక్క సర్క్యూట్‌లో మార్కింగ్ చూసి మనమైతే బిగించుకోవాలి. ముందుగా బిగించే ముందు ఈ యొక్క పాత స్విచ్‌ని అయితే ఓపెన్ అయితే చేసుకుందాం ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఈ విధంగా మనం పాత బటన్ అనేది ఓపెన్ చేసిన తర్వాత ఒకసారి చూసినట్లయితే ఈ యొక్క బటన్ కూడా మనకి ఒకవైపు ప్లెయిన్, అలాగే రెండో వైపు లైన్ అనేది ఇవ్వడం జరిగింది. ఈ విధంగా ఈ యొక్క కొత్త బటన్ కూడా మనం
ఇన్‌స్టాల్ అయితే చేసుకోవాలి ఫ్రెండ్స్. ఇక్కడ మనకి మార్కింగ్ అనేది ఇవ్వడం జరిగింది. ఈ యొక్క మార్కింగ్ అలాగే ఈ యొక్క స్విచ్‌లో ఒక లైన్ అనేది ఇవ్వడం జరిగింది ఫ్రెండ్స్. ఈ 2 సమానంగా ఉండేటట్టు అయితే చూసుకొని ఈ యొక్క బటన్ అనేది సెట్టింగ్ అయితే చేసుకోవాలి ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఈ విధంగా ఈ యొక్క బటన్‌ని మనం సెట్టింగ్ చేసిన తర్వాత మళ్ళీ యథావిధిగా దాన్ని సోల్డరింగ్ అయితే చేసుకోవాలి. దీన్ని సోల్డరింగ్ చేసేటప్పుడు మనం జాగ్రత్తగా గమనించుకోవాలి ఫ్రెండ్స్. మళ్ళీ ఈ యొక్క 6 పిన్‌లో ఏ పిన్‌లు కూడా మనకి కలవకుండా అయితే జాగ్రత్త పడాలి. అలా కలిసినట్లయితే మళ్ళీ ఈ యొక్క ఇన్వర్టర్ అనేది పూర్తిగా ఆఫ్ అవ్వకపోవడం గానీ, లేదా ఆన్ అవ్వకపోవడం అనేది జరుగుతుంది ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఇప్పుడు మనకి యొక్క స్విచ్ అనేది పూర్తిగా షోల్డరింగ్ అయితే అవ్వడం జరిగింది. ఇప్పుడు దీన్ని ఒకసారి మనం చక్కగా క్లీన్ చేసుకున్నట్లయితే మనకి యొక్క 6 పిన్‌లు అనేవి కరెక్ట్‌గా షోల్డరింగ్ అయ్యాయా? లేదా ఎటువంటి షార్ట్ అయ్యాయా? అనేది మనకి ఈజీగా తెలుస్తుంది ఫ్రెండ్స్. ఈ విధంగా క్లీన్ చేసిన తర్వాత మనం ఇక్కడ చూసినట్లయితే మనకి ఎటువంటి షార్ట్ అయితే కనపడడం లేదు ఫ్రెండ్స్. ఇప్పుడు ఈ యొక్క బటన్‌ని మళ్ళీ యథావిధిగా ఈ యొక్క ఫ్రంట్ ప్యానెల్‌లో అయితే బిగించుకుందాం. చూడండి ఫ్రెండ్స్, దీన్ని బిగించేటప్పుడు మనకి ఈ యొక్క పాయింట్స్‌లో కరెక్ట్‌గా ఈ హోల్ అనేది సిట్టింగ్ అయ్యేటట్టయితే చూసుకొని మళ్ళీ యథావిధిగా ఈ యొక్క 2 స్క్రూలనైతే బిగించుకోవాలి ఫ్రెండ్స్. ఈ యొక్క స్క్రూలనేవి బిగించేటప్పుడు ఫుల్ టైట్ అయితే చేసుకోకూడదు ఫ్రెండ్స్. ఎందుకంటే ఈ యొక్క సిట్టింగ్ అనేది పూర్తిగా పగిలిపోయే అవకాశం అయితే ఉంటుంది కాబట్టి దాన్ని మరీ ఎక్కువగా టైట్ చేయకుండా జాగ్రత్తగా అయితే బిగించుకోవాలి. చూడండి ఫ్రెండ్స్, మనకి ఈ యొక్క స్విచ్ అనేది పూర్తిగా సిట్టింగ్ అవ్వడం జరిగింది. ఇప్పుడు ఈ యొక్క ఫ్రంట్ ప్యానెల్‌ని ఈ యొక్క ఫ్రేమ్‌కి అయితే బిగించుకోవాలి ఫ్రెండ్స్. దీన్ని ముందుగా కరెక్ట్‌గా ఈ యొక్క ఫ్రేమ్‌లో సిట్టింగ్ చేసి మళ్ళీ ఈ యొక్క 5 స్క్రూలనైతే బిగించుకోవాలి. ఫ్రెండ్స్, ఈ విధంగా ఈ యొక్క స్క్రూలన్నీ బిగించిన తర్వాత దీనికి బ్యాటరీ కనెక్షన్‌లో అలాగే ఈ యొక్క పవర్ కనెక్షన్ అనేవి కలిపి ఒకసారి చెక్ చేసినట్లయితే మనకి ఈ యొక్క పవర్ బటన్ అనేది కరెక్ట్‌గా పనిచేస్తుందో లేదో మనం ఒకసారి గమనించవచ్చు. చూడండి ఫ్రెండ్స్, ఈ విధంగా అన్ని కనెక్షన్‌లు కలిపిన తర్వాత ఒకసారి ఆన్ చేసినప్పుడు మనకి ఈ యొక్క ఇన్వర్టర్ అనేది ఆన్ అవ్వడం, అలాగే ఆఫ్ అవ్వడం అనేది చక్కగా జరుగుతుంది. అలాగే పవర్ ఆన్ చేసినప్పుడు మనకి యొక్క పవర్ అనేది ఆన్ అవ్వడం జరిగింది. అలాగే బ్యాటరీ ఛార్జింగ్ కూడా చక్కగా అయితే చూపిస్తుంది ఫ్రెండ్స్. అలాగే మనకి యొక్క ఆఫ్ ఆన్ బటన్ కూడా చాలా చక్కగా అయితే పనిచేస్తుంది. ఈ విధంగా ఈ యొక్క బటన్ అనేది పూర్తిగా ప్రెస్ అయినప్పుడు గానీ, లేదా పూర్తిగా చెడిపోయినప్పుడు దాన్ని ఓపెన్ చేసి అయితే మార్చుకోవచ్చు. ఓకే ఫ్రెండ్స్, ఈ వీడియో గనక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. థాంక్ యూ ఫర్ వాచింగ్.